এই জুনাইয়া, জুনাইয়া। কে? ইবা হন? এই, সাইক্কা আয়। ওই, বউদ্দিনে ঘরর মতো চিল্লা দে কিল্লাই? চিল্লা দে কিল্লাই? ও, মাইনষর ফোয়াত। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম। বিদেশত্তুন ডাইরেক্ট কি আঁর ঘরত চলি আইস্যো না হনো? তোর ঘরত কি আইস্তাম? বিদেশত্তুন আঁর ঘরত গিয়ে দে। আচ্ছা, এহন আঁই আইস্যি দে কিল্লাই জানস না? কিল্লাই? আঁই চাই আঁর টিঁয়া উন দে। তুই টিঁয়া হত্তে দিয়ো দে আঁরে? আঁই কিয়া দি? তোর বইনে আঁর টিঁয়া বেগ্গুন তোরে দিয়ে দে না নে? আঁর বইনে আঁরে টিঁয়া দিয়ে মানে? নিশ্চয় ভেজাল চলের। আঁর বইনে এই ভেজালত্তুন বাঁচিবেল্লাই দোষ আঁর উদ্দি চাফাই দে। আঁর বইন জামাইরে এইল্লা হইয়েনে বাঁচিবেল্লাই চাদ্দে। না, আঁর বইনরে তো আঁত্তুন বাঁচা ফরিবো, মিছা হতা হইলেও। কিয়র মিছা হতা হঅ দে? হনো ফেসত তোর মিছা হতা ন হঅ। ঠিক কে হইয়ে, আঁর টিঁয়া উন দে এহন। ওমা, কি ব্যাপার? আঁর দুলাভাই, আঁই যে মনে মনে হতা হইর, এগিন কেনে জানি ফেলার? ইবা কি মনর হতা উনর না? না, না, ভুল অর। হনো আন্দাজ গরি হঅর ফেলার। চাই। অ, টিঁয়া 3000 তো আঁরে দিয়েল। আঁই তো মার্কেটিং গরি হরচা গরি ফেল্লি। এই, এই, কি হরচা গরি ফেলর দে? কিয়র 3000 টিঁয়া? আঁই দি ফাটাই 50 লাখ টিঁয়া। কিয়র 3000 টিঁয়া হরচ গরি ফেলর দে? ওমা, 50 লাখ টিঁয়া মানে? ইবা কি হঅর আচমকা হতাবার্তা? আঁত্তুন তো কিন্তু স্বপ্নর মতো লার। তাছাড়া 50,000 টিঁয়া এক লগে ন দেহি, 50 লাখ টিঁয়া। কি অইত্তারে? ও, আঁর বইনর লয় তো আবার লেডাইয়র লয় সম্পর্ক আছে। হনে তলে তলে আঁর বইনে লেডাইয়রে টিঁয়া উন ফার গরার না, আঁর বইন জামাই ন জানে ফানে। হইত ফারে। না, না, ইয়েন হন যাইতো ন আঁর বইন জামাইর সামনে। না, হন এক্কান কিছু হই ফাস হাডাই ফেলাই। কি? তোর বইনে লেডা মিয়ার লয় ফরকিয়া গরি দে, ফরকিয়া গরিয়েরে আঁর টিঁয়া উন লেডাইয়রে দিবা লাগি দে। আল্লার ফোয়া, তোত্তে হাক্কি দিয়া ফরিবো। তুই হইয়স দে, তুই হইয়স দে, তোর বইনে যে লেডাইয়র লয় ফরকিয়া গরে, তোত্তে সামনাসামনি হাক্কি দিয়া ফরিবো। আঁই হত্তে হই, আঁই তো তোঁয়ার লয় হতাই ন হই আইজো। এহন হইয়স দে না নে, এই চল, এহন সাক্ষী দিবি। কি হঅ দে? এই, এই, কি গরো? এই, এই, কুত্তা ধরিয়া কি গরো? নই, নই, দিনা। তো। তুঁই এর ভিতরে হনো গোফন মাইক্রোফোন টাইক্রোফোন রাইক্কো না? এই মাইক্রোফোন টাইক্রোফোন তোর বইনর সামনে হইবো না। চল। রে মা, আমি কে শান্তি ন ফাইদ্দে। উফ, মার্কেটত বেশি জাম। বেশি জাম, ঈদ গিয়ই তো মার্কেটত জাম আমি। তোঁয়াল্লাই কি উগ্গো লইতো হইলা দিবা লইয়্যি। ও বাজি, আঁল্লাই কিছু লম ফইত্তো ন, বাদ দেই। হায়, আঁর টেনশনে আঁর প্রেশার বাড়ি গিয়ে তো ভাই না। কিয়া, কিয়া, কিয়া টেনশন? ঘরর ভিতরে অজগর হাফ ঢুইক্কে দে। আর অজগর হাফ হত্তু ঢুকিবো? এডে আম মনো আইয়্যে। তোর মা এরে অজগর হাফ ও ভাই নে। ও, ইয়ানে হঅ দিয়ে মিছা নয়। আম অজগর হাফ তো আর হনো হম নয়। আচ্ছা, আমি আম হুট গরিয়েরে হনো হতাবার্তা ছাড়া দুঁরিয়েরে আইগিয়ই। আর আঁই মনে মনে, মনে মনে কি হদি হইয়্যি, ইবা কি হদি হইয়্যে, ইন আম ফুনি গিয়ই। ইয়ানেরই টেনশন। এহন টিঁয়া ফইসা বেক কিছু সেদের বেদের গরি, আঁই তো বরবাদ অই গেই। আঁই তো ভাড়া বাসাত থাহি। কিন্তু তোর মরে হই দিবে নিজর ঘর। এহন যদি জমিদার তোর মামুর মুখোমুখি অয়, আঁরে তো ঘরত্তুন বাইর গরি দিবো। কি চিন্তা গরি দে এহন? টিঁয়া আঁইও তো হাইয়্যি তো। আঁর উনো যদি দিয়া ফরে, হ্যাঁ, তে কেন বুঝুম? ওই গত 2 মাস আগে আঁরে টিঁয়া কিছু দিলা দে। এই তো আঁই ইবার বাপ চালাই না রে। এই টিঁয়া কিছু দিলাম। কিডনি রোগ অইয়্যে দে, কিডনি রোগ। এই চিকিৎসা গরিবার লাই। ও ভাই না, তুই উগ্গো ব্যবস্থা গরসু না, তোর মাথাত তো বউত বুদ্ধি। আঁই কি ব্যবস্থা গইজ্জুম এহন? ইবা হত্তুন ব্যবস্থা গরিবো, ইবা তো নিজে আরো যেগিন আঁই আনি, এগিন হাই ফেলে রাখবো। আহা, টিঁয়ার ব্যবস্থা গইত্তো ন হইর। উগ্গো বুদ্ধি, বুদ্ধি দেসু না, কেনগরি তোর মামুরে এত্তুন সরাই ফেলাইয়ুম। আঁর তো বাদে ইয়ে বুদ্ধি টুদ্ধি ন আইয়্যে। আগে মাথার চুল ফুরাইয়া আছিল দে। ইয়ে বুদ্ধি আইতো, ইয়ে আলগা চুল লাগাই লইতে আর বুদ্ধি মুদ্ধিও ন আইয়্যে। এহন তুই গত মাসে ঘর ভাড়া দিও না। আমারে কি ঘর ভাড়া দিয়ে না? ইতে মনে হয় 3-4 মাসর টিঁয়া ফাইবো। ইতে চোখর সামনে ন ফরি দি আঁই জমিদার যে। ইতে ফাইলে মাত্র আঁর সাফ বেইজ্জত গরিবো। তোর মামু আইস্যে ফাল্লার। ও আল্লাহ, আমি অজগর হাফ আইয়্যে। এই, হবরদার, তোর মামুর সামনে হনো রহমে ভিতরে ভিতরে হতা ন হবি। না, মনে মনে হনো হতা হোয়া ন যাইবো। না, না। ভুল আতিকে গাইল টাইল দিবা লাগে যাইবো। চুপ, চুপ অইতে অইতে, আইসা, আইসা। মনে মনে সাবধান। ও মারে।